చేస్తాము? ఇలా మొక్కుతాము స్వామి, మొక్కి కాయ కొట్టుకొని వస్తాం కదా. హాస్పిటల్కి ఎందుకు పోతాము? జ్వరం వస్తే తెచ్చుకోవడానికి పోతాం కదా. గట్టి పలకాల. మీరందరూ పొద్దున్నే నీట్ గా స్నానం చేసి వచ్చినారు కదా చక్కగా. సరే కూర్చో శివ, కూర్చో. ఇక్కడ చూడండి, నేను చూపిస్తా. ఇది ఎంత సౌండ్ వస్తుందో చూడండి. చూడండి, చెప్పండి గట్టిగా. చిన్నగా వస్తుంది కదా. ఇది చూడండి, ఇది చూడండి వస్తుంది కదా. ఇట్లా రెండు శబ్దాలు. మీకు చెవులు ఏడున్నాయి? ఇక్కడ వినిపిస్తుందా? ఇది ఎట్లా వస్తుంది సౌండ్? చిన్నగా వస్తుంది కదా. చెప్పు రే బైగనాథ్, చెప్పు చిన్నగా. చెప్పు ఇది జయ.